আল্লাহ হদে নামাজ, রোজা, হজ, জাকাত, বেক্কিনর মূল অইয়্যে দে তুঁই মুসলমান অইয়্যো। কবরত যনর লগে লগে নমাজর কথা ফুছার গইত্তো ন, রোজার কথা গইত্তো ন। কারণ ইনর দরকার, জামাই যেইল্লে ফুছার লইয়্যে দে, মজা অইয়্যে নি। কারণ মজা ইন গইত্তে গেলে বউত কিছু এডে মিইয়্যে। ই বেক্কিনর মূল কি? মজা। সমস্ত এবাদতর মূল অইয়্যে দে মুসলমান অন। তিতাল্লাই ফুছার লদ্দে, তোঁয়াত্তে নামাজ, রোজা, হজ, জকাত, ইন কিল্লাই গইজ্জিলে, ইনর বিনিময়ে আল্লাহ ইবারে ফাইয়্যো নি? মান রাব্বুকা, কে সে আল্লাহ? Who is God? আল্লাহ ইবা হন্না? মা দিনুকা ওয়া মান নাবিয়্যুকা, তোঁয়ার রসুল ইবা হন? ইয়ান কি আঁরাত্তে ফুছার গইত্তো ন? কে আঁরা রসুল দেইক্যি নি? ন দেকি। হনে দেইক্যে দে? সাহাবা অলে দেইক্যে দে। ইতারাত্তে না ফুছার গরিবার কথা। ইয়া ফোয়ালে আন্দোলন গরের দে, সিলেবাসর বাদ দি যুদি প্রশ্ন গইজ্জে, দিয়ে আল্লাহ দিলে খাতা টাতা মেলা। যিন সিলেবাস ন, ইনকা প্রশ্ন দিলে। ইয়ারা সিলেবাস দিয়ে দে, আল্লাহ হন, নবী হন, ধর্ম কিল্লা ন না। তইলে আঁরা তো রসুল ইবা আঁরার যুগত তো জাহেরি ভাবে নাই। তা আঁরাত্তে কিল্লা প্রশ্ন গইল্লো হতা ইয়ান? বুঝা যাদ্দে রসুল ইবা আল্লায় রাই দিয়ে। মদিনা শরীফত নবী ইবারে দাফন মোবারক গরি তালা মারি দিয়ে দে হউয়ে? সাত্তোয়ে। রওজা শরীফর দরজা আঁই গন্নি দি। হউয়ে মাইজ্জে দে? সাত্তো ঢালা মারি দিয়ে। তো আঁই চিন্তা গরি দি, আঁরার দেশর মিদি, ওবা ইয়া সৈয়দ বাড়ির কবরস্থানর মিদি তালা তালা মাইজ্জে না? দেবালও তো নাই বউত কবরস্থানত। দেবাল আছে না? তালা মাইজ্জে না? ন মারে। বউত মাইল্লেও হত উগ্গুয়া। মাইল্লেও উগ্গুয়া। ইয়ে সাম্মদি বাজার এক্কান ফেলাইলে নি কি তল? ফুলতল। এডে দোয়ানদার নাই ফানলা। এডে বাজো মালর দোয়ান, মুদির দোয়ানর মিদি তালা হউয়ে মারে? দুয়ে। এডে সোনার দোয়ান টোয়ান নাই? হউয়ে মাইজ্জে? সাত্তোয়ে। চারগুয়া ফাঁচুয়া মাইজ্জে। তো মুদির দোয়ানত মাইজ্জে দে দুয়ে, সোনার দোয়ানত মাইজ্জে দে। কিয়া সোনা অস্তা দে ফানলা? দামি। চুরাইয়ে গল্লাইবাল্লাই। কে তো সোনা বাইর গরিবাল্লাই। হতাকান উল্ডে হয়। ফলো মি, আঁরে খিয়াল গরন। আঁরগিন ওয়াজ ন, ওয়াশ। ফরিষ্কার গরি দিবা। ইয়া সোনার দোয়ানত তালা মাইজ্জে দে কেউ ঢুকিবাল্লাই? সোনারে বাইর গরিবাল্লাই। তো আঁরার দেশর কবরস্থানত, হনো কবরত, মাজারত দে দুয়ো তালা ন মারে। আমানত শাহ মাজার তালা মাইল্লে উগ্গুয়া মাইজ্জে দে। মাইজভান্ডার হজরত সাব কেবলা রওজা তালা মাইল্লে হউয়ে মাইজ্জে দে? বর নইলে দুয়ো মাইজ্জে। কারণ এডে সোনা টোনা টাল দেক্কি। কেউ নিয়ত গরি এক্কা হানত দুল দিয়ে, আংটি দিয়ে, তুই ইন্দে দিয়ে লাল লাল ফুতে দিবা কি লটকাই দিয়ে। এডে সোনা ন আছে না? তো মাইল্লে ন, দুয়ো মাইজ্জে দে। খিয়াল গইজ্জো? স্বর্ণ বাইর ন গরিবাল্লাই, কেউ ন ঢুকিবাল্লাই। কবরস্থানত তালাও নাই, বর জোর অইলে উগ্গুয়া মারের। প্রশ্ন অইয়্যে দে, রসুল যুদি মরি যাগই কবর দি ফেলাইয়্যে, এডে মাজারত তালা কিল্লাই সাত্তো মাইল্লো? আঁরারে ধুকা দিয়ে সৌদি অলে। ওয়া, ইয়ান কবরস্থানর দরকার নাই। তো কবরস্থানর দরকার নাই, উগ্গুয়া তালা মাইতে সাত্তো কা মাইল্লো? কারণ ইতারাও জানে দে নবী ইবাত্তে মাঝে মাঝে বদ অভ্যাস আছে, বাইরে যাইবার অভ্যাস আছে। ইয়ে মহব্বত গরি হো। নবী বাইরে ফারে না? চট্টগ্রামর শহর কুতুব বা hotel golden in, সোনার ভিতর হদ্দে এরি। গোল্ডেন ইন মানি মধ্যে, ভিতরে, সোনার ভিতর। তে ইয়ানর ফুব দাগদি চৈতন্যগণি কবরস্থান, ইয়ান দি পশ্চিম দাগদি উগ্গুয়া গুরে মিক্কা মাজার আছে। হযরত নজির শাহ রহমতুল্লাহ আলাইহি। ইবা শহর কুতুব আছিল। বায়াত গ্রহণ গইজ্জেল দে মাইজভান্ডার শরীফর হযরত আহমদুল্লাহ মাইজভান্ডারী রহমতুল্লাহ আলাইহির হাছে। তো তাওয়াজ্জু দিয়ে দে, ইয়া ফীরর অভাব নাই, তাওয়াজ্জু হইলে ইয়ে ন বুঝে। ফীরর এনে অভাব নাই। তাওয়াজ্জু হারে হয়, নিসবত কি, ফয়েজ কি? দেখগই। যে যেনে ধান্দা গরি খাইলে হকগই। ফীরালি ইয়ান খাইবার জিনিস ন ওবা। ফীরর হাম অইয়ে বানাই ফেলন, তৈয়ার গরন। ফ্যাক্টরির হাম কি? প্রোডাক্ট তৈয়ার গরন। তো ফিরর দরবার ন, ইয়ান অইয়ে দে মুমেন তৈয়ার গরন এক্কান হারখানা উয়া। ফির অলে কি বানা দে? মুমেন মানি প্রেমিক। অর্থাৎ আল্লাহ রসুলর ভালোবাসায় এন উগ্গা মানুষ তৈয়ার গরন, যিবা এক সময় কি নাকেস আছিল, আল্লাহর অলি অলর ফয়েজ নিসবতর দ্বারায় ইবা কি অইয়ে? নাকসে রা পীরে কামেল, কামেলে রা রাহনুমা। ইবা এক সময় চোর আছিল, ডাকাইত আছিল। না বেইশ্যা চোরাই উগ্গা কাফন চুরি গইত্তো গিয়ে। এন ভাবে ধরা হাইয়ে দে, হতক্ষণ আল্লাহর অলি শিবলি রহমতুল্লাহ সোহবতত থাহনে, এইয়ানর ফজিলতে আল্লাহ কি গইজ্জে, চোরাই ইবারে অলি বানাই ফেলাইয়ে, সুবহান। লোয়া হামাইজ্জার ঘরত গেলে লোয়া তা না, লোয়া কিন্তু দা অই যাগই। হামাইজ্জার ঘরত গেলে। বটকি অ, বুঝি রাইক্কো না আঁর হতা, আঁই তোঁয়ারাল্লাই ওয়াজ ন গরি, এলাকাবাসীর লাই। যুন আঁর তরিকতর মানুষ, উনত্তু ওয়াজ লাইগতো ন। আর হতদিন ওয়াজ হুনিবো? আঁই এলাকার কিছু হতা হইবার লাই আইস্যি। তবে সময়গান বেশি গরি ফেলাইয়ি। সাম্মত্তুন ওয়াজর দল লইলে 9টাত্তুন আঁর ওয়াজ শুরু অইবো। এরপর কেউ তাইলে ফরক গরক গই। ঠিক আছে না? 9টাত্তুন। কেন? আঁরে বিশেষ বক্তা ন, আঁই ওয়াজ ন জানি, বক্তা হত্তুন অইয়ুম? ওয়াজ যারা জানে তারা অইবো দে প্রধান বক্তা। আঁই ওয়াজ গরি ন জানি, আঁই অইলাম দে ফিরিন্নি। বাইজ্জে বাইজ্জে কলবর হাছারা সাফ গরি ফেলন। তো আল্লাহর অলি অলর হাম অইয়ে দে, যেঁত্তে হুজুর আহমদুল্লাহ মাইজভান্ডারী রহমতুল্লাহ আলাইহি এন তাওয়াজ্জু দিয়ে, বেখুদি গিয়ে। নিজেরে হারাই ফেলাইয়ে। अपना हस्ती को मिटा दो, अगर कुछ मर्तबा चाहो। তাওয়াজ্জু ইবা এন ক্রিয়া গইজ্জে দে, নিজেরে হারাই ফেলাইয়ে। এই নিজেরে হারাই, এই আঁই হন, আঁর ভিতর হন, এই তোয়াইতো যাই একদিন আল্লাহরে ফাই গিয়ে। সেকেন্ড ম্যান, যিবার নাম হযরত গোলাম রহমান সাব কেবলা। ইবার উপাধি দে বাবা ভান্ডারী। বাবা মানি বাবা। ইবা জন্ম ন দে, ইবা রুহানি জন্ম দে। ভান্ডারী মানি বন্টনকারী। অলি অল মুহসেন। ইতারারে আল্লায় রহমত দিয়ে দে বন্টন গরিবার লাই। তই যেঁত্তে বাবা ভান্ডারী মানি, বাবা মানি পিতা। তবে ইবা দৈহিক পিতা নয়, আর্থিক পিতা, অর্থাৎ রুহানি বাবা। ইবা জন্ম দিয়ে, ইয়ান অইয়ে দে কলমা। মা বাবা জন্ম দিয়ে দে দেহর, ফিরে জন্ম দে দে কলমার। যে নিসবতর দ্বারায় নাকেস কি অই যার? আল্লাহর অলি অই যার। তুই ফুসর তো ফঅলর মিক্কা চলা চলা। তো ডাক দে দে গোলাম রহমান সাব কেবলা, ও নজির পাগলা, तू ये क्या कर रहा है? হুজুর উইন্নে আহমদুল্লাহ শাহ। ও গোলাম রহমান, নজির পাগলা नहीं, নজির শাহ है। সুবহানাল্লাহ। নজির শাহ মানি বনি গিয়ে উবা। তো হদ্দে আর বই এডে থাকিবি, যা, শহরত যা গই, হাছারা সাফ গর গই। যিয়ান বর্তমানে রিয়াজউদ্দিন বাজার। ডেইলি হাজার কোটি টিঁয়াত্তুনও লেনদেন চলের। ইয়ান আছিল এক্কান বেইশ্যাখানা উয়া। ইবারে দায়িত্ব দিয়ে দে ফিডি ফাডি ইয়ানরে ফরিষ্কার গরি মার্কেট বানান, ডঁর গরি হন সুবহান। ইয়া সরকারি ম্যাজিস্ট্রেটে এনে অবৈধ স্থাপনা উচ্ছেদ ন গরের না? হাল ফাইদে বাড়ি, দইজ্জা খুইল্যা বাড়ি, ফুটপাতর দোয়ানদানি বুলডোজার দি গুছাই ন ফেলার না? তই ইবা সরকারর কর্মচারী ম্যাজিস্ট্রেট, ইবারে পাওয়ার দিয়ে দে, ইয়ান সাফ গরো, উইবা আল্লাহরও ম্যাজিস্ট্রেট, যিবার নাম নজির শাহ। আল্লাহ হদ্দে ফিডি বাড়ি হাছারা ইয়ান সাফ গরি এক্কান বাজার বোয়াই দে, ডঁর গরি হন সুবহান। তে হাম ইয়ান লইয়ে। তে এক সমত উগ্গা বুইজ্জে। তে ফিছু লইয়ে। হদ্দে বাজি, আঁই উগ্গা সাধারণ মানুষ। তুই আঁর ঢাকে ন আঁড়িস, তোর হাম তুই গর গই। না, ও বাজি, ও বাজি, ও বাজি। ইতে জ্বালা দিয়ে হাম গইত্তো, আঁরে সরি দিয়ে যে সাফ গরন। ইতে তো দিদি ডিস্টার্ব শুরু গইজ্জে। ফুইসার রাগ আইস্যার মধ্যে উগ্গা মাইজ্জে, উগ্গা মারার লগে তে মরি গিয়ে। তো আইনে আউলিয়া বুঝিবো না? ঘরত বুঝিতো ন বা। ইয়ার ফিরগিলি মুরিদ অলর লগে ঘরর মিদি ফির সাব অই যাইত ফারির নি? আর হদ্দে সরিয়া দন্তিয় ন, ডঁর গরি হ। রাইতর 2টা বাজে, হদ্দে কয়েল আনো। তই ফিরালি চলের না ওবা? ইয়ান আঁর বাজিয়ে হইতো, বজল ফির। হদ্দে ওবা, সংসারর মাঝে অলি ন সাইজ্জো। রাষ্ট্রর কাছে অলি আল্লাগিরি চলিতো ন। দেশর আইনে হত্যাকারী হিসেবে চিহ্নিত অই ইবারে জেলত ঢুকাই দিয়ে। বাস, সাজা চলের, বিচার চলের। তই ইবারে যেত্তে জেলত ঢুকাই দিয়ে, ইবা জেলখানাত। কিন্তু রাতিয়া দেহা যা দে এডে জেলখানার কয়েদি তো বিয়ালর ফরত্তুন সাক্ষাৎ নিষিদ্ধ। সন্ধ্যার আগে খানা হাবাই দিবো জেলখানাত। এহন ইবারে দেহা যা দে রাস্তা রাস্তা ঘুরে, ডঁর গরি হন সুবহান। ইবা তো জেলখানার মানুষ, তালাও মারি দিয়ে। কিন্তু ঘুরে দে হডে? রাস্তা রাস্তায় ঘুরে। ও ফজরর আজানর আগে আবার ঢুকে গই, কেউ ন দেহে ওবা। তিতাল্লা হইদ্দি উগ্গা সাধারণ মানুষ। আজি আহমদুল্লাহর ফয়েজে যদি ইবারে এই পাওয়ার দান গরিত ফারে, এক্কান অলৌকিক শক্তির দ্বারায় জেলখানাত্তুন বাইরে রাস্তা রাস্তা ঘুরিত ফারে, নবী ইবারে ওবা তালা মারি রাইত ফারিবো না? ডঁর গরি হন, সুবহানাল্লাহ। آئے نسیم سوی محمد، آئے صلی اللہ، آئے نسیم صلاۃ یا۔ ডঁর গরি হন আলহামদুলিল্লাহ। চা হাইলে আলহামদুলিল্লাহ, ফান হাইলে আলহামদুলিল্লাহ, ফানি হাইলেও কি? ফানি হাইবার নিয়ম হউয়ান? সোয়ান। আল্লার রসুলে হদ্দে, ও আঁর সাহাবা অল, তোঁয়ারা যহন ফানি ফান গরিবা, সোয়ান নীতি মানি চলিবা। হউয়ান? সোয়ান। ফত্তম অইয়্যে দে, ফানি গ্লাসত লই ডান হাতত লইবা। মনত রাইক্কন হতা কি? 2 নাম্বার, চেক গরি লইবা। 3 নাম্বার, বই যাইবা। 4 নাম্বার, বিসমিল্লাহ হইবা। 5 নাম্বার, তিন ভাগ গরি হাইবা। 6 নাম্বার, হাইয়েনি আলহামদুলিল্লাহ হইবা। হনে হদ্দে? হারা হদ্দে? রাস্তা দি যার গই উগ্গা ইহুদির ফোয়া, ছোড ফোয়া। যহন আল্লার রসুলর শিক্ষা খুব মনোযোগ সহকারে শুইন্যে, ওই ইহুদির ফোয়া সিদ্ধান্ত লইয়্যে, আজিয়াত্তুন যতদিন বাঁচি থাকি, মুহাম্মদরে রসুল হিসেবে মানি আর ন মানি, একজন ভালো মানুষ হিসেবে তেঁইর হতাগান আঁই মানি চইল্লুম, ফানি চেক গরন ছাড়া হনদিন ন হাইয়ুম। দিন গেইয়্যে, মাস গেইয়্যে, বছর গেইয়্যে। ছোড মানুষ রাতিয়া মার লগে ঘুম গেইয়্যে। গভীর রাত ঘুম ভাঁঙি গেইয়্যে গই। ডাক দিয়ে দে, মারে, বাত্তি জ্বালাও, আঁই ফানি হাইয়ুম। ও ফুত, জ্বালর কিল্লাই? আত দিলে ফানি ফাইবা, তুঁই হাইবা লও। ও মা না, তুঁই বাত্তি জ্বালাও। মা হদ্দে ফানি আত দিলে ফাবি। মা আর ফোয়ার ভিতর তর্ক বিতর্ক। এক সময় মা হার মানি উডি বাত্তি জ্বালাই। যহন বাত্তিরে হাছে ফানি লই যাইনি চার, দেহের দে ফানির মিদি বিষাক্ত সাপর বিষ ভাসের। গভীর রাতিয়ে এক সাপ আইনি ফানির মিদি বিষ ঢালি দি গেইয়্যে গই। মা দেইক্কের মাত্তর গেলাস লই এক মেলা দি ফুতরে জরাই ধরি, এন হাঁদা হাঁদে দে, ফুল্লে দে বলে, এই, এই, এই ফুত, যা। ফরাইস। এডে হতা ন হইস। হতা উনিবেল্লা আইস্যস দে। যা সোনা। যা। এক সাইডে যা গই। এডে যা হতা হ গই। যেত্তে বিরানি দিয়ে আইস। যা, এক্কেনে দি যাইবো গই। না, না, এতে হতা ন হই। ইন এহন বয়স অইল্যে দে। আস্তে আস্তে হইবো। উন্দি ব, ফিছদি যাইবো। হতা গিন উন শুনো বাজি। ইত্তিরে এহন হইলাম দে না, লেহাফরা গরে না। ইয়া লেহাফরা গরে ফাঁস গরিবেল্লাই। লেহাফরার ফরদি যে ট্রান্সলেশন বুঝর গইল্যে। MBA certificate, MA certificate. কিন্তু ট্রান্সলেশন ফুছার গইল্যে আর জোয়াব দিত ন ফারে। কারণ এহন লেহাফরা বেগ্গিন মোবাইলর ফোনর ভিতরে। আঁরা উয়া ছাত্র জীবনর মিদি একজন বই হতাবার্তা হই, খেলাধুলা হয়, গানও গাইতো। ইয়া কি বুড়া হালে গান শিক্কি নি উডা? জোয়ান হালে শিক্কি দিয়ে না। তুই নে বুড়া হালে হামত লাগে। তুই আল্লাহ দিলে বেক্কুন বোবা। গইত্তে গইত্তে এডি যেদু আছে, 10-15 বইস্যে দে বেক্কুন গুগল অই বইস্যে। এরেঙ্গরি শুরু গইজ্জে। হ্যাঁ। যার ফলে অনর ব্রেইনর পরিধি ন বাড়ের। হতার শুদ্ধতা ন আইয়ের। উচ্চারণ সুন্দর ন অর। কিয়া? কারণ শিক্ষা ইয়ে ন অর। একজন একজন হতা হইতে হইতে আস্তে আস্তে শিখে। যার যার ত্রুটিতে দেখি, আরেক্কা শিখি ফেলার। ইয়া শিখে দেখি, যার গই যিন আছে বেক্কিন। হতা বুঝন না? যিন যার গই আছে ইন চা, তখন ভালাই ন চা। তো কি অইবো জীবনর মইধ্যে? শেষ গরি দিয়ো বা। ন বুঝো? রঙে রূপে ডঁর গরি হঅ। ইয়ারা সুরতে শেকেলে টুপিআলা, দাড়িআলা মুসলমান, বেক্কুন ফটিয়া। বেক্কুন কি? ফটিয়া। ফটিয়া বুঝো না? ফকা। হিরো ন, জিরো অই যার গই। বেক্কুনর হিসাব অইতে উগ্গুয়া। মুদ্দা যেডে যাইবো যক গই। আঁই হাম ইবা ন গরি। আঁই আলুয়া রুটি দরকার নাই, আঁই আলুয়া রুটি হাবাই দি উল্টা আরো। ন বুঝো? তুই তা না হতা হই যাই, মারে গাইল দেবো, হনো সমস্যা নাই। তোর লয় হাশরর মাঠত দেহা অইবো তো। দেহা ন অইবো না ওয়া? দেহা অইবো। গাইল কিল্লাই দিছি, ধরা হাবি। এদিনে কোর্ট গরি দিয়ুম আঁই। আঁই কি এডে টিঁয়া গুজি দিয়ুম আইস্যি নি? টিঁয়া আঁরে খুঁজের তো, আঁই কিল্লাই টিঁয়া গুজি দিয়ুম? বেক্কুনরে টিঁয়ারে খুঁজে, আর টিঁয়া ফজরত আঁরে ডাক দে টিঁয়াই। হুজুর আছো নি? তো আঁর টিঁয়া তোয়ান ফরের না? হতা ডঁর গরি হঅ। আঁই টিঁয়া তোয়াইবাল্লাই ন আই। আইস্যি দে উগ্গুয়া ভাঙ্গা কলব আছে নি কি আর? ইবারে এক্কানা অইর গরি দিলে, অইর বুঝো না? ঠিক গরি দিলে, ইয়ার ফলে অইর বুঝতো ন। ঠিক গরি দিলে এই কলবে যদি একবার আল্লাহ হই দেয়, ইয়ানর প্রতিদান আল্লাহ আঁরে দিবো, ডঁর গরি হঅ। একবার যদি কলবে আল্লাহ হই দেয়, ইয়ানর প্রতিদান আল্লাহ আঁরে দে দেওয়া। লই শেষ গরি ন ফারির। আলহামদুলিল্লাহ। যাক, বকা দিলেও ফুয়ল, হতা কিন্তু দরকারি, উনি লই। আজিয়া ন, এক সময় লাগিবো। যেদিন আঁরার মতো দাড়ি ফাগি যাইবো গই, এদিন্নে হইবে দে, আজিয়ার ওয়াজ ইয়ানর দাম কি আছিল? যাক, কি হইতাম আছিলাম? ফানির হতা। মা জড়াই ধরি হতক্ষণ হাইন্দে, হাঁদিনে ফুছার দে, ফুত, আজিয়া তুই ফানির লাই এত বার্গেনিং কা গইল্লি? বাত্তি জ্বালাইবার লাই এত চিল্লাইলি দে কিল্লাই? হদ্দে মারে, আজিয়াত্তুন বউত দিন আগে মুহাম্মাদুর রাসূলুল্লাহ, হন না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দরবারর ডাগদি যাইতাম আছিলাম। ওই সময় নবী মুহাম্মদ তান অনুসারী সাহাবা অলরে ফানি কেনগরি হাইবো শিখাইয়্যিল। এডে মিদি এক্কান বিষয় আছিল দি ফানিরে চাইনি হন, চেক গরি হন। মারে হতাগান আঁত্তে বেশি ভালা লাইগ্যেল। এদিন্নে আঁই সিদ্ধান্ত লইলাম, মুহাম্মদরে রসুল হিসাবে মানি আর ন মানি, কিন্তু একজন ভালো মানুষ হিসাবে ওর হতাগান আজীবন মানি চইল্লাম। ও আঁর মা, আজিয়া তার বাস্তবতা, আঁই মুহাম্মদরে ভালো মানুষ জানি, ফানি চেক গরি হানে যদি বিষাক্ত সাপর বিষত্তুন যদি বাঁচন যায়, ও মা, মুহাম্মদরে যদি রসুল মানি ফেলাই, তইলে জাহান্নামত্তুন বাঁচন যাইবো। মুহাম্মদরে খালি মুহাম্মদ লাইলে অইতো ন, কি মানন ফরিবো? হত্তুন বাঁচন যাইবো? ইয়া তো আঁরারে ভোট দিলে বলে জান্নাতত যাইবো বলে। ইয়ে যার যার ফান তে গরিবো। ন বুঝো? বাজারত লই গিয়ে দে ফোঁচা তাল। তুই ফুছার ল দে, তাল আলা তোর তাল ভালা নি? তুই তে ন হদে ভালা আর হারাপ ইয়ে ন হদে, তোর রান্ধনি ভালা নি? তাল যেইল্লে বক গই। তো বর্তমানে মানুষ যে যিয়ান হইবো হক গই, কিন্তু আল্লাহ আঁরা অনরে বিবেক দিয়ে। কথা ঠিক না বেঠিক? বিবেক দ্বারা পরিচালিত হতে হবে। যার যার স্বার্থর লাই যেইল্লে মনে হয় তাইল্লে হইবো। কিন্তু তাই বলে আঁরা ইতা কেয়া স্রোতে ভাসি যাইয়ুম, ইয়ানর নাম ইমান? জ্ঞান দিয়ে আল্লাহ। ইয়ানর দ্বারা চলিবে। আঁরাত্তে লাদ্দে রসুল ইবা, ও বা। কে? ইতাল্লাই বিখ্যাত কবি, দার্শনিক, সাহিত্যিক, কেমন মস্ত বড় আলেম, মুফাসসির, যত ভালা সার্টিফিকেট আছে, এবং আল্লাহরও একজন মুহাক্কিক আউলিয়া, হযরত আহমদ রেজা ফাজেলে বেরলভী রহমতুল্লাহ আলাইহি, যিবা রসুলর মহব্বতর উঅর 15,000 কিতাব লেইক্কে দে দরুদ শরীফর উঅর, সুবহানাল্লাহ। ক হাজার কিতাব? 15,000 কিতাব লেইক্কে দে নবীর ভালোবাসার উঅরদি। এই অসংখ্য নাতে মোস্তফার এক্কান নাতর নাম অইয়্যে দে সবসে আলা ও আলা। এডে আমি এক্কান হতা হই ফেলাই। ও ملنے سے مصطفیٰ اور کیا چاہیے، دونوں عالم کا دولہا، سب سے بالا و اعلیٰ۔ خلق سے اولیاء، اولیاء سے رسول، او رسول اعلیٰ ہمارا۔ বড় গরি হন সুবহানাল্লাহ। কেন হতা হই ফেলাই? কি হই উন্নি? ملنے سے مصطفیٰ۔ আঁই যদি রসুল ফাই দে অই, আঁত্তে আর কি লাগে? ডঁর গরি হন সুবহানাল্লাহ। কে? এডে হীরার হতা হইয়্যে না? ব্যাঙর মানিক হইয়্যে না? সাফর মণি হইয়্যে না? উগ্গা ব্যাঙ হ বাদশা দনলে। এন মারা মাইজ্জুম দে হতা ঠিক গরি ন হইলে। অনরা কিছু মনে ন গইজ্জো। কারণ উন আঁর ছাত্র। উনরে আঁই রাইতে দিনে ফরাইদ্দি, আঁর ডইল্যা অই যাইবো গল্লে। উগ্গা ব্যাঙ হ বাদশার দন? ডঁর গরি হসো না। সাত বাদশার দন। উগ্গা মানিক, ব্যাঙর মানিক, হয় বাদশার সম্পদ? রসুল ইবা হ হাজার কুটি মানিকর তো তুলনা আছে না? বেনজির। তোমরা এই যে কানের ইয়েটা আনো নাই, ওটা আনতা। বেনজির, বেমেসাল। ইয়া হাল্লাই যে বুইজ্জে রসুল ইবা। হদ্দে আঁই যদি রসুল ফাই দে অই, আঁত্তে আর কি লাগে? আল্লাহর সৃষ্টির মধ্যে শ্রেষ্ঠ সম্পদ, ইবার নাম রসুল। আবার কেউ কেউ হদ্দে ইবা আঁরার ডইল্যা, অগু। আঁই হইত ফাইজ্জুম না? ও মুলিশার বা হইত ফারিবা না? না। হনে হইত ফারিবো দে? আল্লাহ।